누우면 죽고 걸어야 산다. 백두대간은 개방되어야 한다. 백두대간 미희령 마등령 구간을 다녀왔습니다. 그러나 이 구간은 국립공원 측의 일방적인 통금으로 시작부터 개구멍을 통하거나 월담을 해야 하는 안타까운 현실입니다. 2020년 10월 6개 산악단체와 식생 전문가들의 답사가 있었는데, 이들의 한결같은 주장은 백두대간은 전면 개방되어야 한다는 것입니다. 이를 추진하기 위해 공대협을 결성, 대학산악연맹 한인석 회장을 위원장으로 선출하였습니다. 지금 현재 블랙야크 백두대간 인증 참여자만 22,000여 명에 이르러 숫자를 헤아릴 수도 없으리라 짐작합니다. 이날 행사에 참여한 전문가분들의 의견 몇 가지를 간추려 올려봅니다. 자, 이거 보고. 자, 이거 보고. 미주. 이처럼 수백 년 동안 사람이 걸어온 길이고, 자연과 사람은 공생하는 것이므로 사람과 자연을 격리하는 자연보호는 모순이라 하겠습니다. 또한 안전을 위해 통제한다고 하지만 이 또한 궁색해 보이며, 이보다 훨씬 위험한 중국의 잔돗길이나 히말라야 고산은 어떻게 설명해야 되는지 반문하고 싶습니다. 앞서 여러 전문가들의 주장에서 보다시피 백두대간은 무조건 개방되어야 하며, 국립공원관리공단은 더 이상 명분 없는 통제를 멈추어야 합니다. 그것이야말로 대한민국 헌법에 명시된 여행의 자유와 즐길 수 있는 권리를 되찾아주는 길이며, 수많은 선량한 산악인들의 불법 산행이라는 불명예를 얻게 하는 일이며, 하루빨리 백두대간은 시민의 품으로 되돌려줘야 됩니다. 우리는 오늘도 모든 난관을 헤치고 백두대간을 걸었습니다. 거센 비바람도 우리의 도전을 막을 수는 없었습니다. 백두대간을 걸으며 마냥 행복했으며, 백두대간이 있다는 것이 너무나 자랑스러웠습니다. 하루빨리 백두대간이 우리의 품으로 돌아오기를 바라며 영상을 만들어 봤습니다. 영상 중반에 걸레봉, 마등봉에서 역대급 강풍에 맞서 사투를 벌이는 감동적인 영상 감상하시기 바랍니다. 그래도 폼은 다 났네. 대장님. 저항령에서 휴식을 취하고 걸레봉, 마등봉을 오르게 되는데, 잠시 후 벌어질 상황은 아무도 상상할 수 없었습니다. 걸레봉 너더를 오를 때 바람이 일기 시작하더니 이내 역대급 강풍으로 변하고 있었습니다.
마등봉 너덜은 얌전합니다. 마등봉 너덜. 나중에 저기 한번 갑시다. 오늘은 백두대간은 개방되어야 한다는 주제를 가지고 영상을 만들어 봤습니다. 영상 전반에 여러 전문가들의 주장도 있었지만 우리에게는 자연을 보호할 의무가 있지만 그 자연을 누릴 수 있는 권리도 또한 있는 것입니다. 안전을 문제 삼기도 하는데 일방적인 통제로 인해 오히려 안전한 산행을 방해하지는 않는가도 생각해 봅니다. 한편 국립공원관리공단 직전 이사장인 권경업님은 자신도 백두대간 완주를 했으며 공론을 통해 전면 개방을 추진하겠다고 하였으나 단속은 오히려 심해지고 단속의 주체가 공단임을 감안하면 어불성설이 아닐 수 없습니다. 따라서 백두대간은 전면 개방되어야 한다고 강력히 촉구하는 바입니다. 감사합니다.